আজিয়া নিজর বাফ মারে লত্তাইয়রে, বাফ মারে লত্তাইয়রে ও মুসলমান, আজিয়া আঁরাত্তুন বাফ মার কল আইয়েদ্দে, আঁরারে বিরক্ত লাগেদ্দে। বাফ মায়ে মোবাইলর মাঝে কল দিলে আজিয়া আঁরাত্তুন বিরক্ত লাগেদ্দে। মাঝে মাঝে হবর লদ্দে, আজিয়া আঁরাত্তুন বিরক্ত লাগেদ্দে। ও মুসলমান ভাই, এন এক্কান সময় আইবো, তোঁয়ার মোবাইলর মধ্যে তোঁয়ার বিভিন্ন রকম ফ্রেন্ড অক্কল কল মারিবো, কিন্তু তোঁয়ার বাবা নামর কলত্তুন আর হনত্তে কুনু মোবাইলর মাঝে কল ন আইবো। আজিয়া মার মোবাইল গরেদ্দে, মার হতা ফুনতে বিরক্ত লাগেদ্দে। মায়ে মাঝে মাঝে হবর লদ্দে, মুসলমান, মার আওয়াজ শুনিতে হষ্ট লাগেদ্দে। এন এক্কান সময় আইবো মুসলমান, তোঁয়ার মোবাইলর মধ্যে ফত্তি জনর কল আইবো। তোঁয়ার মা নাম লইয়রে যে নম্বরগুয়া সেভ গইজ্জা আছে, ইবা জীবনর লাইও আর হনত্তে তোঁয়ার মোবাইলর মাঝে ন ঢুকিবো। ও মুসলমান, আজিয়া মার হতা হইতে আঁরাত্তুন বিরক্ত লাগেদ্দে। মা বাফ কিভাবে কি পরিমাণ সম্পদ আঁরা ইয়ানরে বুঝি ন ফারিদ্দে। অনরা এক্কা মাঝে মাঝে খিয়াল গরি গরিয়রে চাইয়ো না। কবরস্থানর মাঝে যাইয়রে কিছু মানুষ গুন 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 গরি গরিয়রে হাঁদত থাকে। যহন ফুছার লই, ভাই, তুই কিয়ল্লা এন গরিয়রে হাঁদদ্দে, এইভাবে কিয়ল্লা হাঁদদ্দে, এন কই যহন ফুছার গরা অয়, ভাই ভাইয়ে জুয়াব দেদ্দে, ইবা আঁর মা বাফর কবর, আঁর বাফ মার কবর, বাফ মার মনত গরি গরিয়রে আঁত্তুন আজিয়া চুগর ফানি রাই ন ফারিদ্দে। ও মা, ও আব্বা, গুরা হালে আঁরারে হত আদর দয়া গইজ্জিলি, তুই বাবে ননে আঁরারে হত মাথার ঘাম ফেলাই ফেলাইয়রে, ও আব্বাজান, তুই বাবে আঁরারে হত হষ্ট গরি লালন পালন গইজ্জিলি। ও আম্মাজান, তুই মায়ে হত হষ্ট গরি গরি আঁরে লালন পালন গইজ্জিলি। আল্লাহ বুলি ননে মা, হত রাইত ঘুম যাই ন ফাইল্লি। তুই মায়ে হত মেহনত গরি গরি আঁই ফুয়ারে লালন পালন গইজ্জিলি দে আম্মা। আইজ্জা আঁই এক্কা বড় অইরার, 1 কেজি আঙ্গুর, 1 কেজি কমলা আনি হাবনর বয়স অইরার। তোঁয়ারা বাফ মা দেনি জন আঁই ফুয়ারে ফেলাইয়রে কবরর মাঝে গেলা গই দে নে। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو سلب سے۔ ও আব্বা, ও আম্মা, উমর ভর তো তুই মায়ে আঁরে হেদমত গরি গরি আছিলি, জীবন ভর তো তুই বাফে আঁরে হেদমত গরি গরি আছিলি। আইজ্জা আঁই এক্কা বড় অইরার আব্বা, এক্কান শাড়ি কিনি তুই আম্মারে ফিনি ফারনর বয়স অইরার, 1 কেজি আঙ্গুর আনি হাবনর বয়স অইরার, আইজ্জা ফইসা অন হামানর যোগ্যতা বয়স অইরার মা, ও আঁর আব্বা, আজিয়া তুই বাফ মা দেনি জন কবরর মাঝে গেলি গই দে নে। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو سلب سے۔ ও ভাই, ও যুবক ভাইয়ান অক্কল, আজিয়া বাফ মারে কিভাবে বিরক্ত লাগেদ্দে, বাফ মার কি এহসানি তোত্তুন ফরাই গিয়ে দে নে ও জোয়ান। আজিয়া মা বাফর দোয়ার ন অইতো বুলি আঁই মুহাম্মদ হোসেনর মতো অযোগ্য ফুয়া এই বয়ান এই জাগার মাঝে উড়িয়রে বক্তব্য দি ন ফাইত্তাম। আজিয়া উস্তাদর দোয়া ন থাইতো বুলি, বাফ মার দোয়া ন থাইতো বুলি, আঁর মতো কাবিল কাবিল যোগ্য ফুয়াইন অক্কল আছে, এন দামি স্থানর মাঝে বইয়নর যোগ্যতা নাই, এন দামি স্থানর মাঝে আল্লাহ বওয়া গরাইয়ে দে একমাত্র মা বাফর দোয়ার কারণে, সুবহানাল্লাহ। ও ভাই, আজিয়া বউ ফাইয়রে নিজর বাফ মারে ফরাই ফেলদ্দে, আজিয়া বউ ফাইয়রে নিজর বাফ মারে দূরে ঠেলি দদ্দে। ও ভাই, বউয়াইন হদ্দে ইন ফুয়াইনতল্লা লুঙ্গির মতো, বাফ মা হদ্দে ইন অইলদে জানর মতো। দুনিয়ার মাঝে লুঙ্গি হদ্দে ইন মার্কেটর মাঝে ফা যা, হাজারগান লুঙ্গি নষ্ট অদ্দে যেন মার্কেটর মাঝে ফা যা। এন্দিলা তুই বিয়া গরদ্দে, হাজারগো বউ দুনিয়ার মাঝে ফাবি। ও ভাই, যেন্দিলা জান হদ্দে নামে ফা ন যা, এন্দিলা বাফ মা দুনিয়াত্তুন যার গই দরিও, আর উগ্গা বাফ মা দুনিয়ার মাঝে ফা ন যা। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو سلب سے۔ বাফ মা কিয়র দইল? মনত রাখো, বাফ মা কিয়র দইল? জানর দইল। বিবিয়াইন হদ্দে ইন লুঙ্গির মতো। লুঙ্গি হদ্দে ইন মার্কেটত ফা যা নে? ফা যা নে? এন্দিলা বউ তোঁয়ার আতত্তুন যার গই দে অইলে, এন্দিলা বউ আর উগ্গা ফাইবা নে? বাফ মা জান যার গই দে অইলে আরেক্কান জান ফা যা নে? এন্দিলা যাত্তুন বাফ মা দুনিয়াত্তুন এন্তেকাল অইবো, দুনিয়ার মাঝে হাজারো কোশিশ গইল্লেও মার মতো আর মা ফা ন যাইবো। আর উগ্গা মহিলারে তোঁয়ার হরিরে হাজার বার মা ডাকিলেও, শর্তর টানে ও জোয়ান, তোর হরিয়ে তোরে আদর গরিবো। যেতদিন ফইয্যন্ত তোর ফকেটত টিঁয়া থাকিবো, ততদিন ফইয্যন্ত তুই জামাইরে ফুত বুলি হই হইয়োরে আপ্যায়ন গরিবো। একদিন যদি বিরক্ত অই যর গই অইলে, হাজার বছর হাবাবি দে, ইনরে এহসানি সাফ গরি ফরাইয়োরে, তোর ফকেটত যদি টিঁয়া ন থাকে দে অইলে হনতে মূল্য ন দিবো। আছে নে ফরমান? দুনিয়ায় কিয়র কিয় নয়। কিন্তু বাফ-মা হদিনকে হনতে নিজর ফোয়ারে দূরে সরাইবল্লা চেষ্টা ন গরিবো। মুআজ্জাজ সামিইনে কেরাম, এ হতাল্লাই ও ভাইয়াইন অল, বাফ-মার হেদমত গরিবল্লা চেষ্টা গরো। আজিয়া বউ ফাইয়োরে ও ভাই নিজর বাফ-মারে দূরে ঠেলি দদ্দে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মাঝে বয়ান ফরমার, من أصبح مطيعا لله في والديه، من أصبح مطيعا لله في والديه، أصبح له بابان مفتوحتان من الجنة. যে হনো উগ্গা মরতফোয়া মাইয়াফোয়া নিজর বাফ-মারে যদি রাতিয়া খুশি গরিয়োরে যদি নেরি ফাইজ্জে দে অইলে, ঘুম যাই ফাইজ্জে দে অইলে, নিজর বাফ-মার মনরে যদি খুশি গরিয়োরে যদি ঘুম গিয়ে দে অইলে, নিজর বাফ-মার মনর মাঝে যদি শান্তি আনি দিয়োরে যদি ঘুম যাই ফাইজ্জে দে অইলে, ফজর অনর সাথে সাথে আল্লাহ পাক রব্বুল ইজ্জতে এইল্লা বন্দা ইবাল্লাই জন্নতর দরওয়াজারে খুলি দে, সুবহানাল্লাহ। যহন উগ্গা মরতফোয়া মাইয়াফোয়া রাতিয়া যদি নিজর বাফ-মারে অশান্তি দি মনর মাঝে আঘাত দিয়োরে যদি ঘুম গিয়ে দে অইলে, নিজর বাফ-মার মনর মাঝে যদি হষ্ট দিয়ে দে অইলে, ফজর অনর সাথে সাথে এইল্লা নালায়েক অক্কলল্লাই জাহান্নামর দরওয়াজারে খুলি দে, নাউজুবিল্লাহ। ও ভাই, ও জোয়ান ভাইয়াইন অল, বাফ-মার মাধ্যমে জন্নত হামানো সম্ভব, বাফ-মার মাধ্যমে জাহান্নাম হামানো সম্ভব। বাফ-মার হেদমত গরি, ও ভাই, জন্নতত যাইতে চন দে অইলে অবশ্যই যাইত ফারিবান। বাফ-মার হেদমত গরি, বাফ-মার সঙ্গে নাফরমানি গরি, অনল্লাই জাহান্নামর দরওয়াজারেও খুলতে চন দে অইলে খুলিত ফারিবান। ও ভাই, বাফ-মা হদ্দে ইবা কেন সম্ভব জানন নে? আজিয়া বউ ফাইয়োরে নিজর বাফরে দূরে ঠেলি দদ্দে। আজিয়া বউ ফোয়াইন লই আরেক জাগার মাঝে আলাদা অইয়োরে তুই এনজয় গরিবল্লা হেস্তান হালইয়দ্দে। নিজর বাফরে একলা রাখিয়োরে বৃদ্ধাশ্রমর মাঝে বাফরে একলা রাখদ্দে। ফলা কুত্তার মতো নিজর বাফরে ঘরর বিল্লা, ঘরর বিল্লা বানাই রাইক্কস দে। তোর বাফে যদি এন গরিয়োরে যদি মনে মনে অশান্তি গরের দে অইলে ফুত, ও ফুত, আজিয়া তুই আরেক জাগার মাঝে গিয়স গই, তোর বউ ফোয়াইন লইয়োরে এক জাগার মাঝে আলাদা অই গিয়স গই। তোঁয়ারার সাথে যদি আঁই বাফরে নিতি বুলি, আজিয়া আঁত্তুন এদুন টেনশন ইন ফা ন ফইত্তো। এন কইয়োরে যদি ও ভাই, তোর বাফে যদি মনে মনে নিয়াশ ফেলাত্তে অইলে, তোর বাফে যদি মনে মনে যদি অশান্তি গরেত্তে অইলে, তুই ফোয়াল্লা বদদোয়া গরি মুখ খুলিয়োরে বদদোয়া গরা ন ফরিবো। নিজর বাফে যদি এন ভাবে যদি দুঃখর নিয়াশ ফেলাত্তে অইলে, তোর বাফর উগ্গা উগ্গা দুঃখর নিয়াশ কিয়ামতর ময়দানর মাঝে তুই ফোয়াল্লা জাহান্নামর ঘর হিসাবে উপস্থিত অইবো। سبق پھر پر صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ سبق پھر پر صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ ও ভাই, ও যুবক ভাইয়াইন অল, নিজর বাফ-মা, ইবা কেন বাফ-মা জানস নে? মায়ার নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, যে হনো উগ্গা মরতফোয়া মাইয়াফোয়া নিজর বাফ-মার উজু যদি এন ভাবে যদি রহমতর নজর দিয়োরে চার দে অইলে, মুহাব্বতর নজর দিয়োরে চার দে অইলে, ইবা আঁরে বিয়াইয়ে দে আব্বায়া, ইবা আঁরে বিয়াইয়ে দে আম্মায়া, 10 মাস 10 দিন পেরত রাখিয়োরে আঁরে বিয়া বাইশত হষ্ট গইজ্জিল দে আম্মায়া, ইবা আঁরে লালন ফালন গরি গরি ধারানি শিখাইল দে আব্বায়া, ইবা আঁরে কুলত গরি গরি বড় গইজ্জিল দে আব্বায়া, ইবা আঁরে লেখাফরা গরাইয়োরে মানুষর মতো মানুষ গইজ্জিল দে আব্বায়া। এন কইয়োরে যদি রহমতর নজর দিয়োরে যদি চদ্দে অয়, তোর মতো জোয়ানল্লা যেতবার চাবি এতবার আল্লাহ পাক রব্বুল ইজ্জতে তোর আমলনামার মাঝে উগ্গা উগ্গা হজ কবুলর সওয়াব দিবো। সুবহানাল্লাহ। আরো জোরে সুবহানাল্লাহ। রহমতর নজরে যদি বাফ-মারে চাদ্দে অইলে উগ্গা হজ কবুলর সওয়াব। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, যদি আঁরা 100 বার চাইলে কা? হদ্দে যেতবার চাবি চা। আল্লাহরে কি এন মনে গইজ্জি নিকি আঁরা? আঁরা এন মনে গইজ্জি নিকি সরকারর মতো? বাজেট হমি যালে মালর দাম বাড়াই ফেলে, তেইল্লা কি মনে গরিদ্দে নে? নয়। আল্লাহর নাম রাহমানুর রহিম। তুই ফোয়ায়ে যেতবার নিজর বাফ মার উজু রাহমতর নজর দিয়রে চাবি, এতবার আল্লাহ পাক রব্বুল ইজ্জতে এতুয়া হজ কবুলর সওয়াব আমলনামার মাঝে লেখি দিবো। সুবহানাল্লাহ। ও ভাই, এন রাহমতর নজরে চাইবা নে? বাফ মার হেদমত গরিবা নে? বাফরে হনো গোলাম এখতিয়ার গরিবা নে? তুই ফোয়ায়ে আজিয়া নিজর বাফ মারে কিভাবে দূরে ঠেলি দদ্দে? বউ ফাইয়রে আজিয়া হঅর গুছিরে আব্বার জাগার মাঝে হেস্তান দিয়স দে। ও ভাই, তুই কি মনে গরি ফরাই ফেলাইয়স নে তোর বাফর হতা? ও ভাই, আজিয়া বউ ফাইয়রে নিজর বাফ মারে দূরে ঠেলি দদ্দে। কমলা আনিয়রে, আফল আঙ্গুর দামি দামি আইটেম অক্কল, ফল ফুরুট অক্কল আনিয়রে বউ ফোয়াইন লইয়রে চুপি চুপিয়রে কামরার মাঝে ঢুকি ঢুকিয়রে হদ্দে। তোর আম্মায়ে গেরান ফাইয়রে এন ভাবে মনে মনে হদ্দে, অ ফুত, তোত্তুন আজিয়া বউ ফোয়াইন লইয়রে তুই কমলা আনিয়রে আঁরারে ন দিয়রে হাই ফারদ্দে। তুই যেত্তে সরো আইছিলি, তুই যেত্তে গুরা আইছিলি, আঁই তোর আব্বায়ে যেত্তে জোয়ান হালে আঁল্লা ফল ফুরুট আনিতো, আঁই মায়ে উগ্গুয়াও ন হাই, যেতক্ষণ ফইজ্জন্ত তুই ফোয়ার গালর মাঝে ন দি। আজিয়া বউ ফাইয়রে ফুত, আজিয়া কমলা আনিয়রে রুমর মাঝে হদ্দে, আজিয়া আঙ্গুর আনিয়রে রুমর মাঝে হদ্দে। আঁই মার হতা কেন তুই ফোয়ায়ে ফরাই ফেলাইলি? خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. ও ভাই, ও ভাই, ও যুবক ভাইয়ানর, দুনিয়ার এক্কান বাস্তব ঘটনা, ঘটনার কিতাব মা লেখের বাফ মার ঘটনা, ফুনিবান নে? উগ্গুয়া বলে এক জাগার মাঝে মা ফোয়া দুইজন, অন্ধ মা, চোখ উগ্গুয়া নাই, সরো হালে নিজর বাফ মরি গিয়ে, নিজর স্বামী মরি গিয়ে, নিজর ফোয়ার জিন্দেগি চাইবল্লা, নিজর ফোয়া আর উগ্গুয়া বিয়া গইল্লে, নিজর ফোয়ায়ে অইন্য আরেক্কান জাগার মাঝে যাইয়রে এ ঘরর ইল্লা এ ঘরর বিল্লা বনিবো দে, ফোয়ার জিন্দেগিরে রক্ষা গরিবল্লা। নিজর মায়ে নিজর জোয়ানির যুবকর, নিজর যুবকিয়ত ইয়ানরে জায়েল গরি, নিজর ফোয়ার মুখ চাইয়রে আর উগ্গুয়া স্বামী বিয়া ন গরে। হাজার হাজার আছে, ইয়া বউত আছে। গুরা হালে বাফ মরি যাইলে ফোয়াইন্দর মায়ে আর বিয়া ন গরে। বউত প্রমাণ অক্কল আছে। ও মুআজ্জাজ সামিইনে কেরাম, এন্ডিল্লা ঠিক এভাবে আরেকদিন নিজর ফোয়ারে স্কুলর মায়ে বারাইতো, স্কুলত্তু আনিতো। এন গইত্তে গইত্তে নিজর ফোয়ারে কলেজর মাঝে ফরাই ডঁর উগ্গুয়া শিক্ষিত ওয়ালা মেধাবী ছাত্র বানাইয়ে। মেধাবী ছাত্র বানানোর বাদে, ফোয়া ভালা শিক্ষা অর্জন হাসিল গরনর বাদে, স্কুলর মাঝে জিএফ হাতে উগ্গুয়া হলিজা বানাই রাইক্কে, গার্লফ্রেন্ড লাইনগানি উগ্গুয়ারে ফ্রেন্ড বানাই রাইক্কে। এইল্লা ফ্রেন্ড বানানোর বাদে আরেকদিন ফোয়ায়ে নিজর মারে হবর ন দিয়রে, উতার ঘরর মাঝে মাইয়াফোয়া ইবার মহব্বতত ফরিয়রে ঘর ইয়ানর মাঝে একেবারে রওয়ানা দিয়ে। এইল্লা আছে নে রওয়ানা দে দে? অনরার ইক্কা নাই? বউত ভার্সিটির মাঝে এইল্লা। একদিন হুজুর উগ্গুয়া বলে দোয়া চাদ্দে, মুরব্বি উগ্গুয়া হুজুরত্তু দোয়া চাদ্দে, "হুজুর, এক্কা গরি দোয়া গইজ্জো, আঁর মাইয়ারে কলেজর মাঝে ভার্সিটির মাঝে ফাটাই দি, বিএ পাস গরাইবল্লা।" হুজুর হদ্দে, "আচ্ছা ঠিক আছে, দোয়া গইজ্জুম।" হদ্দিন বাদে বলে ফুসার লইয়ে, "মুরব্বি সাব, অনর মাইয়ার হালত কেন, অবস্থা কেন? কলেজর মাঝে কেন চলে?" "ও হুজুর, যে মাইয়ারে বিএ পাস গরানোর আশা লই ফাটাইলাম, মাইয়াফোয়া ইবায়ে এন্দিল্লা বিএ পাসর জাগাত বিয়া পাস গরিয়রে হিজরত গরি দিয়ে।" ফাটাইয়ে দে কিয়ল্লা? বিএ পাস গরিবল্লা। মাইয়ায় একেবারে গরি ফেলাই দে বিয়া পাস। এ ধরনর বাস্তব প্রমাণ আছে আঁরার সমাজর ভিতরে। ও মুআজ্জাজ সামিইনে কেরাম, ফোয়ায়ে বাফত্তুন মাত্তুন আলাদা অইয়রে আরেক্কান জাগার মাঝে গিয়ে, আরে দিন মা নিজর ফোয়ার মহব্বতর মাঝে ফরিয়োরে আদর দয়া গইজ্জিল দে ফোয়ার মুখ চাইয়োরে আর উগ্গা বিয়া ন গরে দে। ফোয়ারে ন চাইয়োরে মায়ে একদিনও ঘুম যাই ন ফাইত্তো দে। নিজর ফোয়ারে চেহারাগান দেখিয়োরে মার হলিজা ফহর অই যাইতো দে। এন্দিল্লা মা, এন আদরর মায়ে ফোয়ার হবর তোয়াই তোয়াই হাঁদি হাঁদিয়োরে, তোয়াই তোয়াইয়োরে ফোয়া যে ঘরর মাঝে গিয়ে, ঘর ইয়ানর মাঝে তোয়াই তোয়াইয়োরে মায়েও ফোয়ার হবর লইবল্লা বুলিয়োরে রওয়ানা দিয়ে। ঘর ইয়ানর মাঝে যনর বাদে, ফোয়ায়ে মারে দেখনর বাদে, মায়ে ফোয়ায়ে হদ্দে, ও আম্মাজান, আঁই যিবা বিয়া গইজ্জি ইবা অইলদে উগ্গা শিক্ষিত মেধাবী ছাত্র, ভালা ফরিবারর মাইয়া, তুঁই যদি আঁর মা দে ইয়ান হবর জানিলে, আঁর সম্মান ন থাকিবো ইয়া? ও আম্মাজান, তুঁই নাকি ন চঅনে আঁই এক্কা শান্তি গরি থাইবল্লা? তোঁয়াত্তুন আঁরে তোয়াই তোয়াইয়োরে কিয়ল্লা জাগা ইয়ানর মাঝে আ ফইজ্জে দে? এক্কেবারে ধমক দিয়ে মারে। মায়ে হদ্দে, ফুত, তোর বউঅর রানা হাইবল্লা আইস্যি দে নয়, তোর ঘরর মাঝে আরাম হাসিল গরিবল্লা আইস্যি দে নয়। এত বছর অই গিয়ে দে ফুত, তুই ফোয়ার চেহারা চোগর মাঝে ভাসি ভাসি থাকে দে। রাতিয়া তুই ফোয়াল্লা বুলি ঘুম যাই ন ফারি দে। তুই ফোয়ারে স্বপ্নত দেখি দেখি থাকি দে। ও ফুত, এক নজর তুই ফোয়ারে চাইবল্লা আঁই মা দুখ কষ্ট গরি এক নজর চাইবল্লা আইস্যি দে। এন্তে চাইতে এরে ফোয়া ইবা মা আবার এত নিজর দেশর মাঝে রওয়ানা দিয়ে। ইয়ার ফরে নিজর ফোয়া কেনে কেনে হক বছর বাদে নিজর ঘরর মাঝে আইস্যে, মার হবর লইয়ে, মাইনষত্তু ফুনেদ্দে নিজর মা দুনিয়াত্তুন এন্তেকাল অই গিয়ই। মরিবার আগে এক্কান চিঁডি লেইক্কে দে, নিজর মায়ে এক্কান চিঁডি লেখি দিল দে। ও আঁর ফারাইল্লা ভাইয়াইন অল, আজিয়া আঁর ফোয়া আঁত্তুন দূরে গিয়ে দে বউত বছর অইয়া। হনো একদিন যদি আঁই মার হবর লইবল্লা আঁর ফোয়া আইয়েদ্দে অইলে, আঁই এক্কান চিঁডি লেখিয়োরে যাইর, আঁর চিঁডিগান তোঁয়ারা আঁর ফোয়ার হাতর মাঝে দিয়ো। ফোয়া যেত্তর মাঝে মারে তালাশ গরিবল্লা আইস্যে, ঢাকর আতরাফর মাইনষে হদ্দে, তোঁয়ার মা তো মারা গিয়ে, তোঁয়ার মা মরিবার সময় মাঝে আঁরার হাতর মাঝে এক্কান চিঁডি লেইক্কে, তোঁয়ারে দিবল্লা বুলি হইয়ে, চিঁডির মাঝে কি লেইক্কে আঁরা ন জানি। মায়ে চিঁডির মাঝে লেইক্কে দে, ও ফুত, তুই আবার তোর দেশর মাঝে হঁত্তে আইবি, তোর বাফর দেশর মাঝে হঁত্তে আইবি, ইয়ান আঁরা ন জানি। কিন্তু ও ফুত, তুই যেদিন আইবি এদিন আঁর এ চিঁডিগান তো ফরিবি ইয়া। ও ফুত, তোরে আঁই বেশি আদর দয়া গরি লালন ফালন গইজ্জিলাম। তুই ফোয়ার মুখ চাইয়োরে আঁই মা আর উগ্গা শাদি ন গইল্লাম। ও ফুত, আঁর উগ্গা চোখ নাই দে, চোখ ইবা কিয়ল্লা নাই দে, তুই আঁত্তু একদিনও ফুছার ন গরস। তুই আঁত্তু একদিনও চোখ ইবা কিয়ল্লা নাই দে ফুছার ন গরস, আইজ্জা তুই জানি রাখ। আঁর চোখ ইবা আঁই অই দে হালতি নাই দে এন নয়। তুই ছোট হালে তোত্তু এন এক্কান বিয়ারাম অইয়ে। ডাক্তরে হদ্দে তোঁয়ার ফোয়ার চোখ যদি বদলি ন গইত্তে অইলে, আর উগ্গা চোখ ন লাগাইতে অইলে, তোঁয়ার ফোয়া দুনিয়াত্তুন এন্তেকাল অই যাইবোই। আঁই মায়ে তুই ফোয়ারে দুনিয়ার মাঝে বাঁচাই রাখিবল্লা, তুই ফোয়ার চেহারাগান আঁই মায়ে চাই ফারিবল্লা, আঁই মায়ে উগ্গা চোখ তুই ফোয়ারে দিয়োরে, আঁই অন্ধকার বনিয়োরে তুই ফোয়ার সুখ চাইয়োরে তুই ফোয়ারে দিলাম দে। তুই আজিয়া যে চোখ লইয়োরে সুস্থ আছস দে, তোত্তুন যে দুয়া চোখ আছে দে, দেন্ডাহর চোখ যিবা আছে বলতে আঁই মার ফক্কত্তু দিলাম দে, আঁই মার চোখ। এ হতাল্লাই মা বাফর ভালোবাসা ভিন্ন রকম। হঅর হরির ভালোবাসা, বিবিয়াইন্দর ভালোবাসা, ও ভাইয়াইন অক্কল, ইন বেগ্গিন অইলদে দুনিয়ার শর্ত ফর। শর্তর টানে স্বামীয়ে স্ত্রী, বিবিয়ে স্বামীরে ভালোবাসে। দুনিয়ার মাঝে বাফমার মতো কিয়ে নাই, হো মুসলমান ভাই। যত বাফমার সঙ্গে অপরাধী গরিবান গরো, বাফমায়ে হনত্তে নিজর ফোয়ারে আলাদা গইত্তো ন চায়। এ হতাল্লাই বাফমার হেদমত গরি ফাইজ্জুম নে? আল্লাহ আঁরারে বাফমার হেদমত গরিবার তৌফিক দান গরো। মুআজ্জাজ সামিইনে কেরাম, হাদিস শরীফর মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, বনি সালমার উগ্গা ডাই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হেদমতর মাঝে হাজির অইয়ে। আইয়োরে ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, আঁর বনি সালমার কবিলা, এই বনি সালমার উগ্গা যুবক, উগ্গা কবিলা, কবিলা নাম ইবার নাম বনি সালমা। এই যুবকর উগ্গা, এই গুষ্টির ইবার উগ্গা জুয়ান আইয়োরে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে আবেদন গরেদ্দে, ইয়া রাসূলুল্লাহ, আঁই দুনিয়ার মাঝে আইছ্যিলাম দে সমর মাঝে টিয়া ফইসা ন আছিল, রাশন ন আছিল। বাফ-মারে যে ফরিমাণ মহব্বত গরা দরকার, ভালোবাসা দেওয়া দরকার, দিত ন ফাইল্লাম। আঁত্তুন এন ফরিমাণ টিয়া ফইসা, যে ফরিমাণ যে সমর মাঝে আইয়নর দরকার আছিল, এ সমর মাঝে টিয়া ফইসা আঁর হাতর মাঝে ন আইয়ে। বাফ-মারে মন খুলি চিকিৎসা গরাইত ন ফাইল্লাম, বাফ-মারে মন খুলি হাবাইত ন ফাইল্লাম। আজিয়া নিজর বাফ-মা দুনিয়াত্তুন মরনর বাদে আল্লায় আঁরে ধন সম্পত্তির মালিক বানাইয়ে। দুনিয়াত থাইতে তো বাফ-মার হেদমত গরিত ন ফাইল্লাম। বাফ-মা মরনর বাদে অইলেও, ইয়া রাসূলুল্লাহ, হনো দুনিয়াত্তুন মরনর বাদে বাফ-মার হেদমত গরা যাইবো নে? কি ফুছার লইয়ে? দুনিয়াত্তুন মরনর বাদে বাফ-মার হেদমত গরিবার হনো সুযোগ আছে নে? মায়ার নবী ইমামুল আনবিয়া জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, দুনিয়াত্তুন বাফ-মা ইন্তেকাল অনর বাদে ফাঁচ্চান জিনিসর মাধ্যমে তোঁয়ারা যদি বাফ-মার হেদমত গইত্তো চন দে অইলে গরিত ফারিবা। 1 নম্বরর মাঝে আসসালাতু আলাইহিমা, বাফ-মা দেনি জনল্লাই বেশা বেশি দোয়া গরিবা। বাফ-মা দুনিয়াত্তুন ইন্তেকাল অই গিয়ই, টিয়া ফইসা দিয়রে বাফ-মার হেদমত গরন তো সম্ভব ন। হর কিনিয়রে তো বাফ-মার হেদমত গরনর সুযোগ নাই। চিকিৎসা গরাই বাফ-মার হেদমত গরন তো আর সুযোগ নাই। মায়ার নবী ইমামুল আনবিয়া জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পদ্ধতি শিখাই দেদ্দে, ভাই, তোঁয়াত্তু যদি বাফ-মার হেদমত গইত্তো চন দে অইলে মরনর বাদে ফাঁচ্চান চিজর মাধ্যমে বাফ-মার হেদমত গরা যা। হওয়ান চিজর মাধ্যমে? 1 নম্বরর মাঝে আসসালাতু আলাইহিমা, নমাজর, দোয়ার মাধ্যমে বাফ-মার হেদমত গরা যা। দোয়া বাফ-মাল্লা কিভাবে গরিবান ইয়ানো আল্লাহ পাক রব্বুল ইজ্জতে শিখাই দিয়ে, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। তোঁয়ারা এভাবে দোয়া গরো, যেভাবে আঁরার বেল্লা সরাসি দিয়া, বাফ-মায়ে যেভাবে আঁরারে রহম গইজ্জে আল্লাহ, আজিয়া বাফ-মা নাই, বাফ-মা নাই। ইয়া আল্লাহ, যেভাবে বাফ-মায়ে আঁরারে রহম গইজ্জে, যেভাবে আঁরারে বাফ-মায়ে সহযোগিতা গইজ্জে, অনেও আঁরার বাফ-মারে এভাবে সহযোগিতা গরো, সুবহানাল্লাহ। বাফ-মায়ে আঁরারে যেভাবে আঁরার হেদমত গইজ্জে, এভাবে বাফ-মার হেদমত গরো। বাফ-মায়ে গুরা হালে কিভাবে আঁরারে হেদমত গইজ্জে জানা নাই নি মুসলমান? নিজে ন হাইয়রে আঁরারে হাবাইল দে ইবা ন নে বাফ-মা? নিজে আরাম বিছানাত ন ঘুম যাই আঁরারে ঘুম যাইল দে ইবা ন নে বাফ-মা? নিজর ফুয়া হনিক্কার জাগার মাঝে যাইলে নিজর মা রাতর 12টা 1টা ফইজ্জন্ত ন ঘুম যাই বই থাকে দে দরজার মাঝে, ইবা ন নে আম্মাজান? নিজর মারে আজিয়া দূরে ঠেলি দত্তে বাফ-মারে জানি বরাই দত্তে। ও মুসলমান, শীতকাইল্লা টাইমর মাঝে ঠান্ডা ফানি দি উজু বানাইতো মন ন হদে টাইমর মাঝে তুই ন নে তোর মারে পেশাব গরি দিতি দে, পেহানা গরি দিতি দে? তোরে ফোয়ানার মাঝে রাখিয়রে, পেহানার মাঝে ঘুম গিল দে, ইবা ন নে আম্মাজান? তুই ফোয়ারে বিদেশর মাঝে রাখি, ঈদর দিন নতুন হর ন কিনে দে, ইবা ন নে আম্মাজান? তুই ফোয়াল্লা গুনগুন গরি গরি ঈদর দিন, তুই ফোয়ার হতারে মনত গরি গরি গুজরি গুজরি হাঁদাত দে, ইবা ন নে আম্মাজান? হেদমতে মাদর বেদার কুন সুবহ শাম, তা কে বাশি দর্দে আলম নেক নাম। ও মুসলমান, এ হতাল্লাই বাফ-মায়ে গুরা হালে যেভাবে রহম গইজ্জে, যেভাবে গইজ্জে, এভাবে আল্লাহর হাছে দোয়া গরা। ও মুসলমান, বাফ-মায়ে যেভাবে আঁরারে এহসানি গইজ্জে ভাই, বাফ-মার এহসানির তুলনা আঁরা হনত্তে গরিত ন ফাইজ্জুম। গরি ফাইজ্জুম বললাম নে? ইনে নে লাগে। আজিয়া আঁরাত্তু কি গই বউ অনে আবার মা গরে কিয়ল্লা লাগে? মা ন থাইতো বুলি আজিয়া এ স্থানর মাঝে আঁরা থাকি ন ফাইতাম। আল্লাহ পাক রব্বুল ইজ্জত আঁরারে বুঝিবার তৌফিক দেন। 1 নম্বর কি হইয়ে দে ভাই? বাফ-মার লাই কি গরা? অনরা ফরা ফেলন নাকি? ইয়ার আগে আরেক্কান হই। হযরত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি নিজর কিতাবর মাঝে লেখেদ্দে, যারা দুনিয়ার মাঝে বাফ-মার হেদমত গরিবো দে, ভাইয়াইন অক্কল যারা আছো, দুনিয়ার মাঝে যারা বাফ-মার হেদমত গরিবো, আল্লাহ পাক রব্বুল ইজ্জতে কিয়ামতর ময়দানর মাঝে তারারে ফুরস্কার দিবো দে দিবো। দুনিয়ার মাঝে থাইতে আল্লায়ে পাঁচ্চান নগদ ফুরস্কার দিবো, সুবহানাল্লাহ। হউয়ান দিবো? পাঁচ্চান। হনে হইয়ে দে? আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি লেখেদ্দে কিতাবর মাঝে, যিবা বড় আল্লাহর ওলি, যিবা হেকমতে উম্মত, আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি, যিবা উগ্গা বড় আঁরার হাস্তি। আল্লায়ে এন্দিলা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি নিজর কিতাবর মাঝে লেখেদ্দে ভাই, যারা দুনিয়ার মাঝে বাফ-মার হেদমত গরিবো, আল্লায়ে তারারে দুনিয়ার মাঝে নগদ পাঁচ্চান ফুরস্কার দিবো। মনত রাইক্কো ভালা গরি। 1 নম্বরর মাঝে আল্লায়ে তারারে এন ভাবে দুনিয়ার মাঝে সম্মানী জাগার মাঝে বোয়া গরাইবো। 1 নম্বরর মাঝে তারারে এভাবে হায়াত আল্লায়ে তারারে লাম্বা গরি দিবো। দুনিয়ার মাঝে তারা বেশি হায়াত ফাইবো। কি ফাইবো? দুনিয়ার মাঝে বেশি হায়াত ফাইবো। কিয়ল্লা জানো নে? তুঁই তোঁয়ার আব্বা আম্মার মনরে খুশি গরো দে, আব্বা আম্মায়ে নামাজর মাঝে দোয়া গরো দে, ও আল্লাহ, আঁর ফোয়ায়ে এভাবে আঁর হেদমত গরেদ্দে, তুই আঁরে দুনিয়াত্তুন নিলে সরে বরে আঁরে নিযাগই, আঁর ফোয়ারে লাম্বা হায়াত আল্লাহ থাইবার ব্যবস্থা গরি this হইয়রে অন্তর খুলিয়রে বাফ-মায়ে দোয়া গরে। এ হতাল্লাই আল্লায়ে যারা বাফ-মার হেদমত গরিবো, তারারে দুনিয়ার মাঝে লাম্বা হায়াত নসিব গরিবো। দ্বিতীয় নম্বরর মাঝে যারা বাফ-মার হেদমত গরিবো, তারারে আল্লায়ে দুনিয়ার মাঝে হনো এক্কান বলা মুসিবতর মাঝে ন ফেলাইবো। কিয়ল্লা ইয়ানো জানো? নিজর বাফ-মার হেদমত গইজ্জো দে ভাই, বাফ-মায়ে হাঁদি হাঁদিয়রে নামাজর মাঝে দোয়া গরে দে, ও আল্লাহ, আঁর ফোয়া আজিয়া ঘরত্তুন বাইর অইয়ে, সহি সালামতে ঘরর মাঝে ফাটাই দে, আঁর ফোয়ারে আফত বলা মুসিবতত্তুন হেফাজত গরি দে হইয়রে বাফ-মায়ে দোয়া গরাত থাকে। এন্দিল্লা ফোয়া ইবা ইয়ানর কারণেও হনতে বলা মুসিবতত মাঝে হনো ন ফরিবো। 5:30 না? ইয়ান দাম ফুরাই দি। 3 নম্বরর মাঝে ও মুসলমান, যারা দুনিয়ার মাঝে বাফ-মার হেদমত গরিবো, তারারে আল্লায়ে সম্মানী জাগার মাঝে বোয়া গরাইবো। দুনিয়ার লাইনে অক, আখেরাতর লাইনে অক, আল্লায়ে ব্যক্তিবারে সম্মানী জাগার মাঝে বোয়া গরাইবো। যারা বাফ-মার হেদমত গরিবো, তারারে আল্লায়ে জীবনে একবার অইলেও হজ গরিবার তৌফিক দিবো, সুবহানাল্লাহ। 5 নম্বরর মাঝে যারা বাফ-মার হেদমত গরিবো, তারারে আল্লায়ে কলিমা নসিব গরি দুনিয়াত্তুন মৃত্যুবরণ গরাইবো, সুবহানাল্লাহ। এ হতাল্লাই সময় নাই দে হারণে আঁই আর মুম্মিকে যাই ন ফারি, আঁর আরো বউত লাম্বা ইচ্ছা আছিল, কিন্তু সময় তো 10টা। সরকারর কানুনও কিছু মানন দরকার। ইয়ানল্লা আল্লাহ পাক রব্বুল ইজ্জতে আঁরে অনরারে এই বাফ-মার হেদমত গরিয়রে জন্নত হামাইয়রে দুনিয়াত্তুন যাইবার তৌফিক দান গরুক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আঁরা একবার